서랍 하나가 열렸습니다. 말없이 나를 따라다녔던 작은 서랍장. 그 안엔 바느질 통과 오래된 엽서, 그리고 노란 고무줄에 묶인 노트 한 권이 조심스럽게 모습을 드러냈습니다. 아이들이 잠든 밤, 방 안에 혼자 남겨졌던 수많은 밤들, 말 못할 걱정이 가슴에 내려앉던 순간들. 그럴 때마다 난 이 조용한 노트에 소리 없이 하루를 눌러 담았습니다. 누구에게도 말하지 못했던 속마음, 속상해도 내색할 수 없었던 서운함, 기쁜 날보다 조용히 울던 날이 더 많았던 것 같아요. 그 모든 시간들이 한 장 한 장, 여기 이 낡은 노트에 고스란히 남아있네요. 아무도 모르게 쓴 글이었는데, 이제는 누군가에게 들려주고 싶어졌습니다. 나의 딸에게, 그리고 나와 비슷한 삶을 걸어온 모든 엄마에게요. 처음 아이를 안았던 그날을 아직도 기억한다. 새벽이었다. 창밖에 하늘이 검푸르고 병실은 이상할 만큼 조용했다. 내 숨소리와 기계음만이 천천히 공간을 메우고 있었다. 마침내 들린 울음소리. 처음인데도 그 울음이 내 아이의 것이라는 걸 단번에 알 수 있었다. 나는 아무 말도 하지 못했다. 눈물도 흘리지 않았다. 다만 가슴 속에서 무언가가 스르르 녹아내리는 기분이었다. 무겁던 세상이 잠깐 멈춘 것 같았다. 나는 엄마가 되었다. 아이를 안아보았을 때 작고 따뜻한 몸이 내 품에서 가볍게 떨리고 있었다. 연약해서 지켜주고 싶었고, 낯설어서 한없이 어색했으며, 무서워서 자꾸만 확인하게 되는 순간들이었다. 그날 이후로 나는 하루에도 수십 번씩 제대로 하고 있는 걸까를 스스로에게 물으며 살았다. 이 아이가 아프지 않게, 이 아이가 배고프지 않게, 이 아이가 울지 않게, 그렇게 조심스럽게 숨을 쉬었다. 누구는 말한다. 아이는 울음으로 세상에 온다고. 하지만 나는 안다. 그 울음은 세상을 견디게 해주는 첫 목소리였다는 것을. 그리고 그 울음이 내가 평생 꺼내어 되새기게 될 가장 아름답고 가장 두려운 기억이라는 것을. 매일 아침 눈을 뜨면 먼저 아이의 이불을 덮어주었다. 그 다음엔 물을 끓이고 도시락을 싸고 밥상을 차렸다. 남편이 잠에서 깨기 전까지 집안은 조용해야 했고, 하루를 시작하는 첫 발은 항상 내 것이어야 했다. 빨래를 널고 먼지를 털고 설거지를 마치면 어느새 다시 점심시간이 다가왔고, 점심을 치우고 나면 아이들 학원 시간표를 확인하고 장을 보고 돌아와 저녁을 준비했다. 불을 켜고 끄는 사이 해가 뜨고 지는 줄도 몰랐다. 거울 앞에 설 틈도 없었고 새 옷을 고를 시간도 없었다. 머리를 자른 게 언제인지 기억나지 않았고 향수를 뿌린 손목이 어색했다. 내 이름을 부르는 사람이 없었다. 엄마라는 말로만 불렸다. 누군가의 아내, 누군가의 엄마, 누군가의 며느리. 그 역할은 참으로 분주했지만 정작 나는 어디에도 없었다. 내가 좋아하던 책, 내가 듣던 음악, 내가 꿈꾸던 풍경, 모두 서랍 안 어딘가에 접어둔 채 나는 하루를 사는 데에만 익숙해졌다. 때로는 누군가 불러주었으면 했다. 그 이름 석자. 어릴 때부터 수없이 불리던 나라는 사람의 이름을. 하지만 아무도 부르지 않았다. 나도 어느 순간부터 스스로를 그렇게 부르지 않게 되었다. 그건 조금 슬펐고 조금은 외로운 일이었다. 그날은 하루 종일 아무 말도 하지 않았다. 아이들은 각자 방에 들어가 문을 닫았고 남편은 소파에 누운 채 리모컨만 만지작거렸다. 나는 식탁에 혼자 앉아 남은 반찬을 치우며
오늘도 잘 참아냈다고 스스로를 위로했다. 그 밤이 유난히 길게 느껴졌다. 바람도 없었고 창밖은 너무 조용했다. 불 꺼진 부엌에 혼자 앉아 설거지를 하다가 나는 그릇 하나를 놓쳤다. 찢어질 듯 울리는 유리 깨지는 소리에 아무도 나오지 않았다. 누구도 놀라지 않았고 아무도 무슨 일이냐고 묻지 않았다. 나는 그 자리에 주저앉았다. 깨진 유리를 주우려다 손끝이 베었고 피가 조금 났지만 아무렇지도 않았다. 그보다 더 아픈 건 그 순간 내 옆에 아무도 없다는 사실이었다. 목이 메었고 가슴이 떨렸다. 하지만 울 수 없었다. 참아야 했다. 익숙해져야 했다. 엄마니까 누구보다 강해야 한다고 스스로를 속이며 살아온 세월이었다. 그날 밤 거울을 보았다. 얼굴이 많이 변해 있었다. 피곤하고 지쳐 있었고 눈가엔 주름이 깊게 파여 있었다. 나는 나를 한참 동안 바라보다가 소리 없이 울기 시작했다. 어디 아픈 데는 없느냐고, 누가 한 번이라도 물어봐 주었으면 좋겠다고, 나도 그냥 사람인데 힘들다고 말하고 싶었다고, 그 말조차 꺼낼 수 없어. 나는 밤마다 혼자 울었다. 울다가 지쳐 잠들었던 그 많은 밤들, 아무도 몰랐고 아무도 알지 못했다. 내가 얼마나 외로웠는지, 내가 얼마나 사라지고 있었는지. 서랍을 정리하다가 나는 노란 고무줄로 감긴 낡은 노트 한 권을 발견했다. 엄마의 글씨였다. 크지도 작지도 않은 조심스러운 글씨. 가끔 삐뚤어지고 번져 있는 글씨가 마치 눈물 자국처럼 보여서 나는 읽기도 전에 마음이 저릿해졌다. 첫 장을 넘기니 오늘 아이가 열이 나서 밤새 잠을 못 잤다. 남편은 출근 준비 때문에 피곤하다며 일찍 잤다. 나는 괜찮다. 엄마니까. 짧은 문장이었다. 그 한 문장이 가슴을 찔렀다. 그 다음 페이지에는 내 이름이 적혀 있었다. 유진이가 초등학교에 입학했다. 학교 운동장에서 손을 놓던 순간 마음이 덜컥 내려앉았다. 울지 않으려고 고개를 돌렸다. 나는 또 아무렇지 않은 척 집으로 돌아왔다. 나는 울었다. 그 글을 읽고 나는 울 수밖에 없었다. 나는 기억하지 못하는 날들이 엄마에겐 평생의 하루였고 나는 무심코 지나쳤던 일들이 엄마에겐 오랫동안 남는 상처였다는 걸 이제서야 알게 되었다. 그날 저녁 엄마가 끓여주던 미역국, 그걸 먹으며 불평했던 나. 일기장 속의 엄마는 그날의 국물간이 너무 짜지 않았는지 하루 종일 마음을 졸였다고 썼다. 그 조그만 일기장 안에는 나에 대한 사랑이 너무 많아서 숨이 막힐 만큼 벅차고 미안해서 차마 마지막 장을 넘기지 못했다. 나는 그 일기장을 안고 울었다. 소리내지 못하고 울었다. 내가 너무 어렸고 엄마가 너무 말이 없었고 우리는 너무 오래 서로를 오해하고 있었다는 걸 깨달았다. 엄마는 나에게 엄마였지만 그보다 먼저 한 사람이었고 누군가의 딸이었고 누군가의 친구였고 그저 따뜻한 밥 한 끼에 눈물 짓는 한 여인이었다는 걸. 나는 일기장의 마지막 장을 펴지 못한 채 그대로 덮었다. 그리고 아주 오랜만에 엄마를 꼭 안아드리고 싶다는 생각이 들었다. 지금은 없지만 여전히 곁에 있는 것 같은 엄마의 마음이 그 조용한 종이 위에서 내 눈물과 함께 숨쉬고 있었다. 엄마는 사랑을 말로 하지 않았다. 사랑한다는 말을 들은 기억은 별로 없다. 잘했다는 칭찬도 자주 들은 기억이 없다. 대신 나는 따뜻한 밥, 달인 생강차, 밤새 다듬은 배춧잎, 겨울이면 손끝이 터진 고무장갑,
그 안에서 자라난 사랑을 받았다. 엄마의 사랑은 표현되지 않아도 분명히 존재했고 기록되지 않아도 오랫동안 내 안에 남아 있었다. 어느 날 문득 엄마가 없어진 자리를 지나가다가 익숙한 냄새, 익숙한 소리, 익숙한 어조를 마주쳤을 때 나는 알게 되었다. 그 모든 것들이 엄마였다는 걸. 엄마는 말하지 않았지만 사랑하지 않은 적은 한 번도 없었다. 가슴으로 하고 손끝으로 하고 침묵으로 했던 사랑이었다. 나는 엄마의 일기장을 다시 고무줄로 묶었다. 조심스럽게 서랍에 넣었다. 그 안에 담긴 날들이 사라지지 않도록, 잊히지 않도록. 비로소 깨달았다. 사랑은 꼭 말로 하지 않아도 그 자리에 남는다는 것. 눈물이 마르고 나면 그 자리에 따뜻함만 남는다는 것. 이제 나는 그 일기장의 마지막 장을 내 삶으로 채워갈 것이다. 말하지 못한 사랑, 그러나 영원히 느껴지는 사랑을 내 하루하루 속에 조용히 이어가며 살 것이다. 나는 오랫동안 누군가의 이름으로만 살아왔다. 엄마로, 아내로, 누구의 며느리로, 누구의 보호자로 늘 앞에 붙는 이름이 나였고 그것이 당연하다고 여겼다. 하지만 이제는 내 이름을 불러주기로 했다. 나를 위해 차를 끓이고 나를 위해 옷을 고르고 나를 위해 음악을 틀어두는 그런 하루를 살기로 했다. 누구를 위해 살아온 시간이 사라지는 것은 아니다. 그 시간은 나를 깊고 넓게 만들었다. 그리고 이제 그 위에 조용히 나를 쌓아 올릴 수 있을 것 같다. 나는 다시 글을 쓰기로 했다. 누군가를 위한 기록이 아닌 나 자신에게 보내는 편지를. 오늘은 햇볕이 참 좋다. 바람도 부드럽고 창가에 앉아 있으면 내가 나에게 웃어주는 것만 같다. 내가 잘 살아왔다는 걸, 내가 충분히 견뎌왔다는 걸, 그리고 이제부터는 내가 나를 가장 따뜻하게 안아줄 수 있다는 걸. 이제는 안다. 누구의 엄마가 아니어도 나는 나로서 충분히 아름답다.